จ้า วันนี้เฮาจะมาผัดขิงหมูยอเจ้า หมูยอหัวใจ๋เจ้า ส่วนผสมเจ้าง่ายๆ เลยเจ้า มีหมูยอหัวใจ๋ก้อนเจ้า มีขิงแล้วก็มีพริกเจ้า หอมขาวตุ้บหื้อน้อยเจ้า หมูยอหัวใจ๋ก็เป๋นหมูยอแป้งนักหน้อยนะเจ้า แต่ก็ลำนะเจ้า ผ่ากึ่งเจ้า แล้วก็ซอยเป๋นจิ๊นพอดีกำเจ้า จะซอยแบบไหนก็ได้แล้วนะแต่นะเจ้า บ่ต้องเอาหนาล้ำแล้วก็บางล้ำนะเจ้า เซาะซื้อได้ต๋ามกาดทั่วไปเลยเจ้า หมูยอ จะมีตึงแบบหัวใจ๋แล้วก็แบบวงกลมเนาะเจ้า อันละ 10 กว่าบาทนะเจ้า เสร็จแล้วก็ตักใส่จานละไว้เลยเจ้า แล้วก็มาซอยพริกเจ้า ถ้าจะใจ๊เป๋นพริกแดงก็ได้นะเจ้า แต่เฮาใจ๊เป๋นพริกหนุ่มเนาะเจ้า มันจะบ่ค่อยเผ็ดเนาะ คนเฒ่าคนละอ่อนกิ๋นได้หมดเจ้า วันนี้บ่มีเห็ดหูหนูเจ้า ถ้ามีเห็ดหูหนูก็ใส่แหมกะเปิงแหมน้อยนะเจ้า ซอยพริกเสร็จก็มาซอยขิงเจ้า ขิงนี่เฮาปอกเปลือกออกหื้อหมด แล้วก็เอาไปล้างน้ำหื้อสะอาดเนาะเจ้า ซอยบางๆ เจ้า แล้วก็ซอยเป๋นเส้น เป๋นเส้นน้อยๆ น้อยๆ นะเจ้า เวลาผัดมันจะได้เข้ากั๋นได้เนาะเจ้า ตี้บ่ใส่พริกนัก เพราะว่าขิงมันเยียะหื้อเผ็ดอยู่แล้วเนาะเจ้า เฮาก็เลยบ่ใส่พริกนัก เน้นขิงนักกว่าพริกเนาะเจ้า ผัดแบบง่ายๆ เลยเจ้า บ้านๆ เลยเจ้า กิ๋นกับข้าวหุงฮ้อนๆ เจ้า เมนูประหยัดเนาะเจ้า เสร็จแล้วก็ตักใส่จานละไว้เลยเจ้า เตรียมของเรียบร้อยแล้วเนาะเจ้า ตุ้บหอมขาวเรียบร้อยแล้วเนาะเจ้า เฮาก็เตรียมหม้อขางไว้เลยเจ้า ใส่น้ำมันรอน้ำมันฮ้อนเนาะเจ้า น้ำมันบ่ต้องใส่นักเตื้อหว่านะเจ้า ใส่พอดีเนาะ ช่วงนี้น้ำมันแปงเนาะเจ้า เฮาก็ใส่น้อยเดียวก็ปอ น้ำมันเริ่มฮ้อน ใส่หอมขาวลงไปเจ้า ผัดหอมขาวหื้อหอม หื้อเหลืองเลยเจ้า พอหอมขาวเริ่มหอมเริ่มเหลืองแล้วเนาะเจ้า เฮาก็ใส่พริกลงไปก่อนเลยเจ้า ผัดหื้อพริกหอมสักกำเจ้า เริ่มหอมแล้วเนาะเจ้า พริก เฮาก็ใส่ขิงลงไปผัดตวยกั๋นเลยเจ้า คนเจ้า คนหื้อพริกกับขิงเข้ากั๋นเจ้า รอหื้อขิงโยมแหมน้อยเนาะเจ้า พอขิงเริ่มโยมก็ใส่หมูยอลงไปเลยเจ้า ระหว่างตี้ใส่หมูยอก็ มอยไฟหน้อยนะเจ้า ใจ๊ไฟอ่อนๆ สุดเลยนะเจ้า เพราะเดี๋ยวหมูยอจะติดหม้อขางเนาะเจ้า เพราะเฮาใส่น้ำมันหน้อยเดียว ใส่น้ำหื้อหน้อยเจ้า หื้อน้ำขลุกขลิกเจ้า ผัดสักกำนะเจ้า หื้อกู้อย่างเข้ากั๋นนะเจ้า กู้อย่างเริ่มเข้ากั๋นแล้วก็ปรุงรสเลยเจ้า ใส่ชูรส ซอสหอย ซีอิ๊วขาวเจ้า เสร็จแล้วก็คนหื้อเข้ากั๋นเจ้า เริ่มเข้ากั๋นแล้วก็สุกปอดีเนาะเจ้า ตักใส่จานพร้อมเสิร์ฟเลยเจ้า หอมเจ้า เมนูแปลกใหม่แหมอย่างเนาะเจ้า เสร็จแล้วเจ้า ผัดขิงหมูยอเจ้า แบบง่ายๆ เลยเจ้า โรยต้นหอมผักชีลงไปแหมหน้อยเจ้า เพิ่มความหอมเจ้า กิ๋นกับข้าวหุงฮ้อนๆ เจ้า ลำขนาดเจ้า ฝากกดไลก์ กดแชร์ กดติดตามตวยนะเจ้า ขอบคุณเจ้า